幅度比较大嘅动作。首先啊，我哋企好个姿势啦，腹部微收，胸部打开，将身体拉直。好啦，之后将两手倒水平位置，手心对手心，吸气，靠近身体，呼气，向前，吸气，再打开，呼气，再吸气，翻嚟，再呼气，再打开，再呼气，再吸气，好，做多一下，呼气，吸气。呼气，吸气，好，再放松，完全打开，好轻松噶，松下膊头先，松下脚，因为我哋企得好稳阵嘅时候咧，其实两只脚咧都比较紧张，所以咧我哋每一个练习咧，唔需要介意话啊，我要停一停。唔緊要，我哋最緊要喺每一個動作裏面，你會感受到我哋練緊嘅感覺係令到你有幾輕鬆噶。咁我哋跟住再做下一個動作，首先啊，將thank you.
Thank you.